आचार्य कविता कृतकेसरी वेदांताचार्यवर्यो मे सन्धिदत्तां सदा हृदि रामानुज दयापात्रं ज्ञानवैराग्यभूषणं श्रीमद्वेङ्कटनाथार्यं वन्दे वेदान्तदेशिकं लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यवर्यन्तां वन्दे गुरुपरम्परां योनित्यमच्युतपदाम्बुज युग्मरूपव्यामोहतस्थैतराणि कृणायमेने अस्मद्गुरोर्भगवतोऽस्य रेकुसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये माता पिता युवतयः स्तनया विभूतिः सर्वं यदेव नियमेन मदन्वयानाम् आद्यस्य न कुलपतेर्वकुलादिरामं श्रीमत्तदङ्ग्रीयुगलं प्रणमामि मूर्धना भूतं सरश्च महदाह्मयभट्टनाथ श्रीभक्तिसारकुलशेखरयोगिमाहान् भक्तान्त्रिणु परकालयतीन्द्रमिश्रान् श्रीमत्परान्कुशमणिं भजतोऽस्मि नित्यं पितामहस्यापि पितामहाय प्राचेतसादेशफलप्रदाय श्रीभाष्यकारोत्तमदेशिकाय श्रीशैलपूर्णाय नमो नमस्तात् पूजन्तं रामरामेति मधुरं मधुराक्षरमारूढ्य कविताशाखां वन्दे वाल्मीकिकोकिलं वाल्मीकेर्मुनिसिंहस्य कवितावनचारिणः श्रुण्वन् रामकथानादं कोदयादिपदाम्बुरिं यप्यवन् सततं रामचरितामृतसागरम् अतृप्तस्तं मुनिं वन्दे प्राचेतसमकल्मषं गोष्पदीकृतवाराशिं मशकीकृतराक्षसं रामायणमहामालारत्नं वन्दे अनिलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि उल्लङ्घ्य सिन्धोसलिलं सलीलं यशोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमधिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमतराक्षसान्तकं वेदवेद्ये परेपुंसि जाते दशरथात्मजे वेदःप्राचेतसादासीत् साक्षात् रामायणात्मना चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापातकनाशनं तदुपगतसमाससन्धियोगं सौमदरोपणतर्तवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरसश्चपदं निशामयत्वं श्रीरागवं दशरथात्मजमप्रमेयं सीतापतिं रघुकुलान्वयरत्नदीपम् आजानुबाहुमरविन्ददलायदाक्षं रामं निशाचरविनाशकरं नमामि वैदेहीसहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रेवाचैति प्रवञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं धर्मात्मा सत्यसंजश्च रामो दाशरथिर्यदि पौरुषे च प्रतिद्वन्द्वः शरैनं जहिरावणिं तपस्वाध्यायनिरतं तपस्वी वाग्विदां वरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवं जयत्याश्रितसन्त्रासद्वान्तविद्वंसनोदयः प्रभावान् सीतया देव्या परमव्योमभास्करः सन्तश्रीरङ्गपृथ्वीशरणत्राणशेखराः जयन्ति भुवनत्राणपदपङ्कजरेणवः कर्पारामपिरानयल्लाल् मत्रुं कर्परो पुर्पामुदला पुल्लरुम्बादिमुन्रिन्द्रिये நற்பாலையோத்து இயல்வாழும் சராசரம் முற்றமும் நற்பாலு குய்த்தனன் நான்முகனார் பெற்ற நாட்டுலே சியாபதி ராமச்சந்திரகி பவனசுத ஹனுமானுகி ஒரு ரெண்டு நிமிஷாலு ஆத்மஸ்வரூபான் தியானம் செய்யும் அஹமாத்மா அதேஹோஸ்மி விஷ்ணுசேஷோ பரிக்ரஹ தமேவ சரணம் பிராப்தஹ தத்கைங்கர்ய சிகீர்ஷயா. இதுக்கு அர்த்தம் நீ சரீரான்னி காது ஆத்மனி சதா ஸ்ரீமன் நாராயணுடி தாசுன்னி ఆ జీవితం యొక్క లక్ష్యం ఆయన శరణు వేడి మోక్షం పొందడమే కాబట్టి బ్రతికున్నంతకాలం ఆయనకి నచ్చినట్టుండే ఆ సేవ చేస్తాను. ఇది మన ఆత్మస్వరూపం. కాబట్టి చాలా ఆశ్చర్యమైన రోజు ఇవాళ, ఎందుకంటే చిత్రా పౌర్ణమికి దగ్గరలో ఉన్నాం. చిత్రా పౌర్ణమి అనేది వేదంలో చాలా విశేషంగా చెప్పబడిన ఒక రోజు. ముఖం వా ఏతత్ సంవత్సరస్య యశ్చిత్రా పూర్ణమాసః ముఖత ఏవ సంవత్సరమారభ్య దీక్షంతే అని అంటారు. అంటే చిత్రా పౌర్ణమి, చైత్రమాసం పౌర్ణమి ఉంది కదా, సంవత్సరం అనే దానికి ఒక రూపం ఇస్తే చిత్రా పౌర్ణమి అనేది ముఖం వంటిది. ఎందుకంటే శ్రీరామనవమి దగ్గరలో ఉంది కాబట్టి వేదం రహస్యంగానే చెప్తుంది. శ్రీరామనవమికి 5 రోజులు దగ్గరలో ఉంది చిత్రా పౌర్ణమి అనేది. ఉగాది అవ్వగానే వచ్చే మొట్టమొదటి ఉత్సవం శ్రీరాముడు.
రాముడితోనే మొదలు సంవత్సరం, రామ కీర్తనతోనే మొదలు, రామస్మరణతోనే మొదలు. ఇంకా విశేషంగా అగస్త్య మహర్షి ఏమంటున్నారంటే, అగస్త్య సంహితలో చైత్రమాసేతు విశేషేణ సీతారామం ఉపాసయేత్ అని అంటారు. చైత్రమాసం మొత్తం సీతారాములనే ఉపాసన చేయాలి, అప్పుడే సంవత్సరం బాగుంటుంది. అటువంటి విశేషమైన రోజు ఇవాళ రాముడు విశ్వామిత్ర మహర్షి రాముణ్ణి వనవాసం తీసుకెళ్ళడానికి వచ్చారు. వనవాసం అంటే ఆ వనవాసం కాదు, పెళ్ళి అంటే మారీచ స్వభావాల్ని చంపి యాగ సంరక్షణ చేయించి అక్కడి నుంచి మిథిలా తీసుకెళ్ళి పెళ్ళి చేయించి మళ్ళీ తీసుకురాబోతున్నారు. మళ్ళీ అటువంటి ఆశ్చర్యమైన ఒక ఘట్టం ఇప్పుడు చూస్తున్నాం. అయితే నేను చాలాసార్లు మనవి చేశాను, రామాయణం అనేది రామానుజాచార్యులు 18 సార్లు నేర్చుకున్నారు వాళ్ళ గురువుగారి దగ్గర, వాళ్ళ సొంత మేనమామయ్య దగ్గర శ్రీశైల పూర్ణులు అని 18 సార్లు నేర్చుకున్నారు. ఒక్కొక్కసారి ఒక్కొక్క రహస్యం, 18 రహస్యాలు ఉన్నాయి రామాయణంలో. అందుకే మన సంప్రదాయంలో రామాయణమే ఉపదేశ గ్రంథం. తత్వం హితం పురుషకార పుమర్త శైష్య కాష్టార్థ పంచక కించన దేశలాభ కార్త్యార్థవర్చన నివాసం ఉపాసయార్థ అని ఆశ్చర్యమైన శ్లోకం. అయితే దాంట్లో మొట్టమొదటి ఏంటంటే తత్వం అని ఒకటి ఉంది. తత్వకోణంలో చూడాలి, అక్కడక్కడ వస్తాయి కొన్ని శ్లోకాలు. అయితే తత్వం అంటే ఏంటంటే, మనకి తెలుసు మొత్తం ప్రపంచంలో 3 పదార్థాలు ముఖ్యమైనవి ఉన్నాయి. అంటే వేదాంత శాస్త్రం చూసుకుంటే 26 పదార్థాలు ఉన్నాయి అని అంటారు. అంటే పంచభూతాలు 5, దాని మీద మన మహత్ దాంతో దాని కామ ప్రకృతి, అలా 26 పదార్థాలు ఉన్నాయని అంటారు వేదాంతంలో. కానీ ముఖ్యంగా 3 ఏంటంటే చిత్, అచిత్, ఈశ్వర అని 3, లివింగ్ థింగ్, నాన్ లివింగ్ థింగ్, గాడ్. 3 చిత్, చేతనం, మనమందరం చైతన్యం ఉన్నవాళ్ళం, చేతనం ఉంది, సొంతంగా కొన్ని పనులు చేయగలం. అచేతనం అంటే ఇది, ఇవన్నీ అఫ్కోర్స్ ఇది అచేతనం కాదు, హనుమంత్ ఆంజనేయ స్వామి ఉన్నారు. అయితే ఈశ్వర అనే పరమాత్మ కాబట్టి ముఖ్యంగా అందరూ వేదాంతాన్ని బోధించిన వాళ్ళందరూ శ్రీమన్నారాయణుడు పరతత్వాన్ని ఒప్పుకున్న వాళ్ళే. శంకరాచార్య సిద్ధాంతం తీసిన, మధ్వాచార్యులు తీసిన, రామానుజాచార్యులు తీసిన, లింబార్కాచార్యులు తీసిన, చైతన్య మహాప్రభు తీసిన, విష్ణుస్వామి అని ఉన్నారు, చాలామంది ఉన్నారు, వల్లభాచార్యులు ఎంతోమంది ఉన్నారు, మధుసూదన సరస్వతి ఎంతోమంది అందరూ ఒప్పుకున్నారు ఈ విషయం. కానీ గొడవ ఎక్కడంటే ఈ 3 మధ్యలో రిలేషన్ ఏంటి, అక్కడే వేదం అనేది క్లియర్గా చెప్పదు. బహుశా వాళ్ళందరూ కలిసి ఒకే పీరియడ్లో ఉండుంటే కలిపి వాళ్ళు పరస్పరం మాట్లాడుకొని ఒక ఫిలాసఫీ ఇచ్చేవాళ్ళు, ఇప్పుడు అలా లేదు కాబట్టి గొడవ. అయితే మనకేంటంటే పూర్వాచార్య సురక్షిత ఆశ్చర్యమైన పరంపరలు వస్తున్నాయి కొన్ని విషయాలు. రామానుజాచార్యులు కొన్ని అందమైన విషయాలని మనకు క్లియర్ చేస్తున్నారు, చాలా అందంగా క్లియర్ చేస్తారు రామానుజాచార్యులు. అంటే రామానుజాచార్యుల వారి వేదాంత భాష్యం విన్నారనుకోండి, వేదాంత భాష్యం వింటే జనరల్గా ఎలా ఉంటుందంటే భగవంతుడి యొక్క గొప్పదనం అర్థం అవుతుంది. ఇలా జ్ఞానం పెరిగే కొద్దీ భగవంతుడు ఆహా ఇలా అనమాట అని అర్థం అవుతుంది. వేరే అన్ని భాషలు చదివితే అలానే ఉంటాయి, కానీ రామానుజాచార్యుల వారి భాష్యం మీరు చదివారంటే, మీరు కాలక్షేపం చేశారంటే ప్రేమ కలుగుతుంది. నా స్వామి ఇంత సౌలభ్యమా, ఇంతకాలం నా మీద ఇంత కృప ఉన్నది ఆ స్వామికి, నాలాంటి వాడి మీద ఇంత కృప స్వామికి అని అనిపిస్తుంది. అట్లానే ఉంటుంది, అన్ని కృప అనే ఒక విషయం మీద చాలా గొప్పగా విశ్లేషించారు. అయితే ఇక్కడ మనం ఎక్కడ ఆపామంటే, అహం వేద్మి మహాత్మానం రామం సత్య పరాక్రమం వశిష్ఠోపి మహాతేజ ఏచేమే తపసిస్థిత అక్కడ ఆపం. అంటే విశ్వామిత్ర మహర్షి వచ్చారు, దశరథుడు మహారాజు అర్ఘ్యపాది ఆచమని ఇచ్చి ఉపచారం అంతా చేశారు. చేసేసి మీరు అయోధ్యకి రావడమే విశేషం, మీరు ఏది అడిగినా దాసుని ఉన్నాను చేయడానికి అని
అయితే వెంటనే నేను యాగం చేస్తున్నాను, మారీచ స్వభావాలని ఇద్దరు ఆ యాగం చేయనీయకుండా అవుతున్నారు. కాబట్టి నువ్వు మీరు మీ కొడుకైన రాముణ్ణి పంపిస్తే నేను ఆ యాగం పూర్తి చేసేసి మళ్ళీ తిరిగి పంపించేస్తున్నాను. రాముణ్ణి పంపించండి, వాళ్ళిద్దరిని నేను తిరిగి పంపిస్తాను అన్నారు రహస్యంగా. అంటే ఏంటి, రాముణ్ణి పంపించండి, నేను సీతతో పాటు వాళ్ళిద్దరిని పంపిస్తాను అన్నారు. తప్ప మనకి లక్ష్మణుడు అనిపిస్తే అది అన్నారు. ఏమన్నారంటే శ్రేయశ్చాస్మి ప్రదాస్యామి బహురూపం నా సంశయ అని అన్నారు. అయితే దాని తర్వాత అప్పుడు దశరథుడికి గుండెపోటు వచ్చినట్టు అయింది. రాముణ్ణి అడగగానే తచ్చుత్వాజ శార్దూలో విశ్వామిత్రస్య భాషితం ముహూర్తమివ నిస్సంజ్ఞః సంజ్ఞావాన్ ఇదమబ్రవీత్. మూర్చబడిపోయినట్టయి, మళ్ళీ కింద పడితే బాగుండదేమో అని అనుకొని మళ్ళీ స్పృహ తెచ్చుకొని మాట్లాడు. యముడే వచ్చి రాముణ్ణి నేను తీసుకెళ్తాను అని అడిగితే ఇలా ఉంటుందో అలా ఉంది అన్నారు వ్యాఖ్యానం. రాముడు అంటే ఎంత ఇష్టం మీరు చూడండి. రాముడు వనవాసం వెళ్ళిన 5 రోజులు చచ్చిపోయాడు. అదే కదా 5 డేస్ అంటే మళ్ళీ రాడా రాముడు 14 ఇయర్స్లో వచ్చేస్తాడు. సరే రాముడు ఒక్కడేనా కొడుకు? రెండు కొడుకులు ఉన్నారు ఇంకా, భరతుడు శత్రుఘ్నుడు. కానీ అంతే, అదే రాముడు అంటున్నాడు, నా సర్వే భ్రాతరస్తాత భవంతి భవతో మద్విదామా పితు పుత్రో, నాలాగా పుత్రుడు ఉండడు మా నాన్నలాగా తండ్రి ఉండడు అని రాముడు అంటున్నాడు. ఇక్కడ యుద్ధకాండ కొడుకు సపరేట్ అయ్యాడని చచ్చిపోయే నాన్నని ఇక్కడ చూసారా? అటువంటి కైకేయితో యుద్ధకాండలో సంభాషణ ఉంటుంది చూడండి. కాళ్ళు పట్టుకొని బతిమాలేటప్పుడు దశరథుడు అంటాడు, రాముడితో రాముడు నేను వనవాసం వెళ్ళంటే వెళ్ళిపోతాడు కైకేయి, ఈయన బాధ అదే కదా, నేను వెళ్ళను అని చెప్పడేవాడు, నన్ను ఎదిరించడు, అదే నా బాధ అంతా అదే, నేను వెళ్ళు అంటే వెళ్ళిపోతాడు, వాడు ఎదిరిస్తే బాగుండు. అటువంటి అలా ఎవరైనా అంటారు ఏ నాన్న, అలా నన్ను ఎదిరిస్తే బాగుండు అని కోరుకునే నాన్న ఉంటాడా? కాబట్టి అటువంటి అంత ఇష్టం రాముడు అంటే. కాబట్టి అదే తమిళ్లో కంబరామాయణంలో కంబరాటాడు అని అంటారు ఆయన వాల్మీకి రామాయణానికి వ్యాఖ్యానం. పోయినసారి చెప్పాను ఆయన ఏమన్నారంటే, విశ్వామిత్ర మహర్షి నోటి నుంచి వచ్చిన శబ్దం దశరథ మహారాజు హృదయం చెవు నుంచి హృదయం లోపల వెళ్ళి ఓ ప్రాణమా నువ్వు బయటికి వెళ్ళి నేను వచ్చాను కదా అని చెప్తున్నట్టుంది. అంటే ఆ శబ్దం అలా ఉంది, అంటే ప్రాణాన్ని బయటికి నెట్టేసినట్టు ఉంది. అంత కఠోరమైన అంటే రాముణ్ణి నుంచి సపరేట్ అయి ఉండలేడు. అయితే అంటున్నారు, బతిమలాడుతున్నారు, చేయబట్టుకోవాలి ఊన ఇది చెప్పాలి, ఇది చెప్తేనే అది ఇది యాక్చువల్లీ విశ్వామిత్ర మహర్షి చెప్పాక అది చెప్తున్నారు. కానీ దీనికి ఆన్సర్ ఆల్రెడీ ఇక్కడ చెప్పినట్టు, అందుకే మన సంప్రదాయాలు ఇది చెప్పేసి అది చెప్పు. ఊన షోడశ వర్షో మే రామో రాజీవలోచన నయుద్ధ యోగ్యతామస్య పశ్యామి సహ రాక్షసై. ఊన షోడశ వర్షమే 16 ఏళ్ళు కూడా అవలేదు స్వామి నా రామునికి. మే రామో ఊన షోడశ వర్షో మే రామో నా రాముడు, నా రాముడికి 16 ఏళ్ళు కూడా అవలేదు. యాక్చువల్లీ 12 ఇయర్సే అంటారు అప్పుడు, 12 ఇయర్స్ అంటే 12 to 15 మధ్యలో. ఎందుకు 16 కూడా అవ్వలేదు అనొచ్చు, డైరెక్ట్ ఏజ్ అనొచ్చు కదా. ఎందుకంటే ధర్మశాస్త్రంలో ఒక విషయం ఉంది, క్షత్రియుడు క్షత్రియ పుత్రుడు 16 ఏళ్ళు వస్తేనే బయటికి వెళ్ళారు. 16 ఏళ్ళు వచ్చేంత వరకు బాలకుడే, పిల్లవాడు అనే అనొచ్చు 16 ఇయర్స్ వరకు. 16 ఇయర్స్ వస్తే కుమారః యువక యువకుడు అలా అనొచ్చు. కాబట్టి ఇంకా 16 ఇయర్స్ కూడా అవ్వలేదు, నేను బయట అలా పంపించాను. రామో రాజీవలోచన అంటారు. ఈ రాజీవలోచన అనే పదానికి ఒక ఆశ్చర్యమైన వ్యాఖ్య ఏంటంటే,
తామర పువ్వు లాంటి కళ్ళు రాజీవలోచన అంటే అదే అర్థం. కానీ ఏంటంటే ఇక్కడేం అర్థం అంటే తామర పువ్వు ఏం చేస్తుందంటే సూర్యుడు అస్తమించేటప్పుడు అది మూసుకుంటుంది, సూర్యుడు ఉదయించేటప్పుడు. రాజీవలోచన అంటే నా పిల్లవాడు సూర్యాస్తమయం అయ్యేలోపు వీడు పడుకుంటాడు, వాడి కళ్ళు మూసుకుంటాడు, తామర పువ్వు లాగా ఉంటుంది. రాజీవలోచన అంటే అంత తొందరగా పడుకుంటాడు. వీళ్ళేమో నిశాచరులు, రజనీచరులు అంటారు కదా, రాత్రి సమయంలోనే వస్తారు. అసలు వాడే యుద్ధం చేస్తాడు, చిన్నపిల్లవాడు తొందరగా పడుకుంటాడు, సూర్యాస్తమయం అయిపోగానే పడుకుంటాడు. అయితే నయుద్ధ యోగ్యతామస్య పశ్యామి, కాబట్టి వాడికి యుద్ధ యోగ్యత ఉందో లేదో నాకు కనబడట్లేదు, నేను చూడలేకపోతున్నాను. సహ రాక్షసై యమక్షౌహిణీ సేనా యస్యాహం పతిరీశ్వర అనయా సహితో గత్వా యోద్ధాహం తైర్నిషాచరై. కావాలంటే నా అక్షోహిణీ సైన్యం అన్ని పంపిస్తాను, నేను వస్తాను. ఇంద్రుడికే ప్రాబ్లం వస్తే నన్ను అడిగాడు, దేవతల కోసం నేను యుద్ధం చేసి పెట్టిన వాడిని, మీకు చేయలేనా, నేను వస్తాను. కానీ రాముణ్ణి మాత్రం పంపించలేను స్వామి, అహం తత్ర గణిష్యామి న రామం నేతుమర్హసి. నేను వస్తాను, రాముణ్ణి వదిలేను స్వామి. బాలో హ్యకృత విజ్ఞశ్చ నచ వేత్తి బలాబలం. వాడికి బలమేదో ఉందో లేదో ఏం తెలియదు. అంటే వశిష్ఠ మహర్షి దగ్గర ఏమేమి అభ్యాసం చేశాడో తెలియదు. వశేదు నిజం చెప్పాలంటే పరమాత్మ ఫస్ట్ టైం గురుకుల వాసం చేశాడు, ఎప్పటివరకు చేయలేదు. రాముడే ఫస్ట్, దాని తర్వాత కృష్ణుడు, ఎప్పటివరకు చేయలేదు. అయితే నచాసౌ రక్షసాం యోగ్య కూటయుద్ధాహి రాక్షస. రాక్షసులు అందరు చీటింగ్ చేస్తారు, కూటనీతి అన్నీ తెలియదు పాపం చిన్నపిల్లవాడు. విప్రయుక్తో హి రామేణ ముహూర్తమపి నోత్సహే, చూస్తేనే భయపడతాడే నా పిల్లవాడు. జీవితం మునిషార్దూల నరాహం నేతుమర్హసి నరామం నేతు అర్హసి అనే ఒక పది చాలా అస్యం. కృష్ణేనోపాదిత శ్యామం నరామం నేతుమర్హసి జ్యేష్ఠే ధర్మ ప్రధానే చ నరామం నేతుమర్హసి. అలా రాముణ్ణి అడగదు అని పెంచుతుంది, అంటే ఆల్మోస్ట్ రిక్వెస్ట్ చేస్తుంది. దీనికి ఆన్సర్ విశ్వామిత్రులు చాలా బాగున్నారు. అంటే దీని తర్వాత విపరీతంగా కోపం వస్తుంది, అది చెప్తాను ఎందుకు వస్తుందో. విశ్వామిత్ర మహర్షి కోపం రాకపోతేనే ఆశ్చర్యం, కోపం వస్తే ఆశ్చర్యం లేదు. అయితే అహం వేద్మి మహాత్మానం రామం సత్యపరాక్రమం వశిష్ఠోపి మహాతేజ ఏచేమే తపసు స్థితా ఊనషోడ అయుద్ధ యోగ్యతామస్య పశ్యామి, నేను చూడలేకపోతున్నాను అన్నారు కదా. వాళ్ళ యుద్ధ యోగ్యత ఉందో లేదో నాకు, నేను చూడలేకపోతున్నాను. నువ్వు చూడలేవేమో, అహం వేద్మి మహాత్మానం నేను చూశాను, చూశానని కూడా అడగట్లేదు. అహం వేద్మి నాకు తెలుసు అంటే, చూసావంటే నువ్వు మాంసనేత్రాలతో చూసావు, నాకు జ్ఞానం వల్ల తెలుసు. నువ్వు మాంసనేత్రాలతో చూస్తున్నావు కాబట్టి నీకు తెలియట్లేదు. అహం వేద్మి నాకు జ్ఞానం వల్ల తెలుసు అని అంట. అయితే మహాత్మానం ఒక్కొక్క పదానికి అర్థం మా సంప్రదాయంలో పెరియవాచాన్ని పిళ్ళయి వ్యాఖ్యాన చక్రవర్తి అంటారు. ఆయన వ్యాఖ్యానం ఆయన శ్రీమద్ రామాయణ తని శ్లోకం ఒక గ్రంథం కాదు, ఒక కొన్ని కొన్ని శ్లోకాలే. బాలకాండలో 4-5 శ్లోకాలు, అరణ్యకాండలో 4-5 శ్లోకాలు. అలా ఆయన చూస్తే మ్యాక్సిమం ఒక 40-50 శ్లోకాలు వ్యాఖ్యానం చేసి ఉంటారు. కానీ 40-50 శ్లోకాల వ్యాఖ్యానం ఇంత ఉంటుంది. రామాయణం 24,000 శ్లోకాలు, అంత అన్ని విషయాలు చెప్తారు. అందుకే రామాయణ రసం అనేది, అందుకే నేను ఏ పాయింట్ మర్చిపోకూడదని రాసుకొని వచ్చాను. అయితే ఈ మాంసనేత్రాలతో చూడడం అనేది ఒక విషయం ఉంది చూడండి. మాంసనేత్రాలతో భగవంతుడిని అర్థం చేసుకోలేము, చాలా ప్రాబ్లం అదే. భగవంతుడు ఎక్కడున్నాడు నాకు చూపించండి అంట. భగవంతుడిని చూసే అర్హతని ఉందా అనేది ఫస్ట్ క్వశ్చన్. డస్ గాడ్ ఎగ్జిస్ట్, ఇఫ్ హీ ఎగ్జిస్ట్ షో ఇట్, షో హిమ్, షో మీ అడుగుతారు కదా. అసలు నీకు ఎలిజిబిలిటీ ఉందా,
నీకు అర్హత ఉందా చూసిన తర్వాత? అది మొదటి ప్రశ్న. అర్జునుడికే అంటున్నాడు అదే, నువ్వు మాంస నేత్రాలతో చూస్తున్నావు కాబట్టి ఏదో నన్ను బావా అనుకుంటున్నావు, బావా అనే పిలుస్తాను, బావా అనుకుంటున్నావు, ఒకసారి నీకు జ్ఞాన దృష్టి ఇస్తాను ఇప్పుడు చూడు అని అంటారు. చూస్తే అప్పుడు విశ్వరూపం విరాట రూపం దివ్యం దదాహిమి తే చక్షు పశ్యమే యోగమేశ్వర. అయితే అదే అంటున్నారు, ఇది ఉండాక ఉపనిషత్తులో ఉంది, నచక్షుషా పశ్యతి కశ్యదైనం, నీ కళ్ళతోనూ చూస్తే అర్థం చేసుకోలేవు అని అంటుంది. దాని తర్వాత అంటుంది జ్ఞానవృద్ధామయారాజన్ బహవ పర్యుపాసిత అని అంటారు ఒక ఋషి మహాభారతంలో. నేను జ్ఞానవృద్ధితో ఎంతో మహర్షులకి సేవ చేసి భగవంతుణ్ణి తెలుసుకున్నాను. ఇప్పుడు విశ్వామిత్ర స్థితి అదే కదా, నువ్వేం సేవ చేశావు? ఆయన అడగడం ఏంటంటే అహం వేద్మి, నాకెందుకు తెలుసు అంటే నేను జ్ఞానం సంపాదించాను, నీ దగ్గర లేదు కాబట్టి నువ్వు మే రామో అంటారు. మే రామో అన్నారు కదా, అక్కడే కోపం వచ్చింది. నా రాముడు అని అంటున్నావే, అక్కడే కోపం. నీ రాముడు ఏంటి? లోకాభి రామం శ్రీరాముడు యోగులే, అందరి రాముడు ఆయన కదా. అసలు ఆయనకి మీరు ఒకటి అర్థం చేసుకోండి, ఆయనకి రూపం అవసరం లేదు. యాక్చువల్లీ కావాలంటే పరమాత్మ ఆయన రూపం ఆకారం ఇవన్నీ అవసరం లేదు. కానీ జితంతే స్తోత్రం అని ఋగ్వేదంలో ఒక స్తోత్రం, ఆ స్తోత్రం ఏముంటుందంటే ఈ జయ విజయులు గరుత్మంతుడు ఈ ప్రాకారంలో ఉన్న వాళ్ళందరూ జితంతే స్తోత్రం జపం చేస్తున్నారు, దానివల్లే వాళ్ళకి బలం ఆగమంలో ఆచారం. వాళ్ళకి శక్తి ఎలా వస్తుందంటే అది జపం చేస్తుంది. జితంతే పుండరీకా అనే స్తోత్రం ఋగ్వేదంలో ఉంది, దాగి ఉన్న స్తోత్రం. అయితే దాంట్లో తథాపి పురుషాకారో భక్తానాం త్వం ప్రకాశసే అని ఉంది. నీకు రూపం అవసరం లేదు, ఆకారం అవసరం లేదు, అన్ని ఏది అవసరం లేదు ఓ భగవన్, కానీ నువ్వు ఒక ఆకారంలో దివ్యమంగళ స్వరూపంలో ఎందుకు ప్రకాశిస్తావంటే నీ భక్తుల కోసం. భక్తానాంతం ప్రకాశసే అని అంటు స్తోత్రం వేదమే అంటు. ఇప్పుడు రాముడు అందుకే కదా వచ్చాడు, విశ్వామిత్ర మహర్షి లాంటి భక్తుల కోసమే వచ్చాడు కదా. నా కోసం ఆయన ఎక్కడో చాలా కష్టపడి అక్కడ ఎక్కడో ఉన్నారు, బ్రహ్మర్షి స్థానం పొందారు, కొంచెం ఇటు వెళ్ళిపోవాలి మోక్షానికి. మీరు కావాలంటే చూడండి, మహర్షులందరూ మోక్షం పొందేసిన స్థితిలో ఉంటారు. శబరి అయినా సరే, శృతి శరభంగ మహర్షి, చాలామంది మహర్షులు వెయిట్ చేస్తుంటారు, మోక్షస్థితి వచ్చేస్తుంది. శరభంగ మహర్షి ఆశ్రమం లేదు, ఇంద్రుడే వస్తాడు. నేను కొన్ని రోజుల తర్వాత వస్తాను, ఎందుకంటే రాముడు వస్తున్నాడు. అంటే అక్కడ వెళ్తే చూసే ఆ పరమాత్మనే, కానీ నా కోసం వచ్చాడే ఇక్కడ. ఇక్కడ ఆయనకి చేసి ఇక్కడ కూడా సేవ చేసి ఇక్కడ కూడా ఆనందం పొందుతాను, నా కోసమే వచ్చాడు కదా. కాబట్టి విశ్వామిత్ర మహర్షి వెతుక్కుంటూ వచ్చి పెళ్ళి నేను చేస్తాను అని అంటాను, నా డ్యూటీ నేను పెళ్లి చేస్తాను. అయితే మే రాము అనగానే కో అహం వేద్మి మహాత్మానం, నీకేం తెలుసు? అయితే ధర్మ నే చాలా చెప్తున్నారు, అహం వేద్మి అంటే నాకే తెలుసు అంటుంది, నాకే తెలుసు నీకు తెలియదు అంటుంది. ఎందుకు నాకే తెలుసు అంటే నీ చేతిలో ఉంది బాణం ఉంది, నువ్వు బాణం పట్టుకుంటే నీకేం తెలుసు? నా చేతిలో చూడు సమిత్వం, నేను యాగం చేసి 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 నాకు తెలుసు పరమాత్మ అంటే సమిత్ శ్రోత్రియం సమిత్వాణి అంటున్నారు ఒక ఆచార్యుడు. సమిత్వాణి యాగం చేసి, యాక్చువల్లీ శిష్యుడు అనేవాడు కూడా ఆ కాలంలో గురువు ఆశ్రమానికి వెళ్తే సమిత్ పట్టుకోలేదు, గురువుగారికి ఇష్టమైంది పట్టుకెళ్ళాలి కదా, సమిత్ పట్టుకోలేదు. ఎందుకంటే ఆయన డైలీ యాగం చేస్తాడు కాబట్టి ఆయనకు అదే ఉపయోగం, సమిత్ పట్టుకోలేదు. సమిత్వాణి శ్రోత్రియం సమిత్వాణి, సమిత యాగంలో వేస్తారు కట్టెలు సమిత. అయితే నా చేతిలో సమిత్ ఉంది, నీ చేతిలో బాగానే ఉంది కాబట్టి అహం వేద్ది నాకే తెలుసు, సమిత్ వేసి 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 నాకు తెలుసు. అయితే ఇంకోటి నువ్వు కిరీటం పెట్టుకున్నావు, నువ్వు భోగాలనే అనిపిస్తుంది, నీకేం తెలుసు? నేను చూడు వైరాగ్యంతో తపస్సు దీక్ష అని కఠినంగా కఠోరంగా వ్రతాలు చేసి జటాముడి ధరించి అందమంతా కోల్పోయి వ్రతం చేసి నాకు తెలుసు, అహం వేద్ది నీకేం తెలుసు? దాని తర్వాత నువ్వు మహారాజువి, మహారాజు అంటే రాజసీక గుణం ఉంటుంది,
రాజీ గుణం అంటే ఎక్కడ తోంది? పరమసత్వ సమాశ్రయక అని అంటున్నారు మన సంప్రదాయం. అలా ఉందా? సాత్విక గుణం ఉన్న వాళ్ళకే ఆశ్రయంగా ఉంటాడు. ముందు గుణం సాత్వికంగా ఉండాలి, అప్పుడే పరమాత్మ అర్థమవుతాడు. అందుకే విభీషణుడికే అర్థమయ్యాడు. రాజసీక గుణం ఉండేవాడు ఎవడంటే రావణుడు. నా నేను ఆనందంగా ఉండాలి, అది ధర్మమా అధర్మమా నాకు అవసరం లేదు, అది రావణ వృత్తి, ఇది రాజసీకం. మనకు అదే ఉంది, అది ధర్మమా అధర్మమా అవన్నీ ఆ విచారం ఉంటే మనం అసలు చాలా పనులు చేయం. మొబైల్ చూడడం, సినిమా చూడడం, ఏది చేయం. నేను ఆనందం ఉంటే చాలు, ధర్మమా అధర్మమా తర్వాత. కాబట్టి తామసీకమైన వృత్తి కుంభకర్ణుడు. తాగాలి, తినాలి, పడుకోవాలి, అదే ప్లేస్లో ఉండమంటే ఎన్ని రోజులైనా ఉంటాడు. ఇప్పుడు అంతా అలానే కదా, కూర్చున్న చోట్ల వచ్చేయాలి, అక్కడే పడుకుంటాడు, అక్కడే అది అది హాయిగా ఉంటుంది. చెట్టులాగా, చెట్టు తామసీకం, అక్కడే అంత చేసేస్తాం, అక్కడే పుడుతుంది, అక్కడే తిన. అయితే అలా అంట. కాబట్టి నేను సాత్వికంగా ఉన్నాను. సత్వగుణం రావడానికి ఎంత కష్టపడ్డాడు విశ్వామిత్ర మహర్షి నాకు తెలుసు, నీకు తెలియదు. దాని తర్వాత నేను యోగం చేశాను, యోగక్రమం ఎంత ఆచరించాను, నువ్వు భోగాలన్నీ అనిపిస్తున్నావు, నీకేం తెలుసు. దాని తర్వాత యోగం భోగంలో మెయిన్ విషయం ఏంటంటే ఆహార నియమం వల్ల, ఆహార నియమం వల్లే యోగం వస్తుంది అంటారు కదా. ఒకసారి తింటే యోగి, రెండుసార్లు తింటే భోగి అంటారు కదా. దాని తర్వాత నువ్వు కూడా ఒక యాగం చేసావు పుత్రకామేష్టి అని. పుత్రకామేష్టి చేసి రాముడు పుత్రుడిలా పుట్టాడు కాబట్టి మే రాము అంటున్నావు. నేను ఒక యాగం చేశాను, మోక్షకామేష్టి అంటే శరణాగతి, కాబట్టి నాకు తెలిసాను పరమాత్మ కదా. యాసమేషాం తపసాం అతిరిక్తమాహు అని అంటాం. యాసం అనేదే గొప్ప యాగం. శ్రీస్థుతిలో వేదాంత శుక్లాలు అంటారు, ప్రత్యక్రూపే హవిషీవయో రేఖశేషిత్వ యోగ. వేరే అన్ని యాగాల్లో మీరు ఒక్కొక్కటి ఇంద్రాయ స్వామిని అయిపోశారనుకో, ఒక్కొక్క దేవతలకు వెళ్తుందా, అలా మీ ఆత్మనే ఒక యాగంలాగా సమర్పించారనుకోండి, మహాలక్ష్మి శ్రీమన్నారాయణ ఇద్దరు వచ్చి తీసుకుంటారు, ఇద్దరు ఒకళ్ళే తీసుకుంటారు. ఆహా ఇది కదా నాకు కావాల్సింది, అది చేస్తున్నాను. అయితే దాని తర్వాత ఇలా మాట్లాడుతూ వస్తే ఇప్పుడు ఒక సంశయం వచ్చింది మనకి. జనరలీ ఈయన అహం వేద్మి అని ఎలా అంటున్నారు, వేద జ్ఞానం వల్లే అంటున్నారు. ఎందుకంటే దశరథ మహారాజు కొంచెం అంటే ఆ కాలంలో అంటే జనరలీ క్షత్రియులు ఎంత చదువుకోవాలంటే వాళ్ళ శాఖ ఏంటో, వాళ్ళు యజుర్వేదం అంటే యజుర్వేదం చదువుకుంటే చాలు. వీళ్ళు మొత్తం వేదాలు చదువుకొని వీళ్ళు కొన్ని వేద మంత్రాలు వీళ్ళకి దర్శనం అవుతాయి, కొత్త కొత్త వేద మంత్రాలు. భగవంతుడు సాక్షాత్ వీళ్ళతో మాట్లాడతాడు, మహర్షులు వాళ్ళ వాళ్ళే కదా వేదం వచ్చి. అయితే అట్లాంటి ఈయన కాబట్టి దశరథ మహారాజుకి కొన్ని ప్రశ్నలు రావచ్చు అని గ్రహించి మన పెరియవాచ్యాన్ని పిల్ల ఆయన కొన్ని ప్రశ్నలు వేస్తారు. దాంట్లో కొన్ని ప్రశ్నలు ఏంటంటే, వేదానికే తెలీదు పరమాత్మ ఎవరు. వేదాహమేతం పురుషం మహాంతం, వేదం నాకు తెలుసు అని ఒక చోట తెలుసు అని ప్రయత్నించాను కానీ మొత్తంగా తెలుసుకోలేకపోయాను అని అంటుంది ఇంకో ప్లేస్ అంటుంది. అదేంటంటే ఎతో వాచో నివర్తంతే అప్రాప్య మనసా సహా, నోటితో నేను చెప్పలేను, మనసుతో అర్థం చేసుకోలేను అని వేదమే అంటుంది. వేదానికే అర్థం కాలేదు, మీకెలా అర్థమైంది, ఏదో అహం వేద్మి అంటున్నారు. అదే ప్రశ్న. నెక్స్ట్ ప్రశ్న, ఇది విష్ణు పురాణంలో ఉంది ఏంటంటే, నచ దేవాన మునయ నచాహం నచ శంకర జానంతి పరమేశస్య తద్విష్ణు పరమంటున్నారు. ఇది బ్రహ్మ అంటున్నాడు, నాకు కానీ శంకరుడు శివుడికి కానీ మునయ మునులకు కానీ వేరే ఏ దేవతలకి వైకుంఠం ఎక్కడుందో కూడా తెలియదు. వైకుంఠం అనే పేరు తెలుసు అంతేగాని, శ్రీమన్నారాయణ వైకుంఠం ఎలా ఉంది, ఎంత ఉంటుంది ఏం తెలీదు. ఏదో విన్నాం, మేము కూడా వేద జ్ఞానం వల్ల విన్నాం, కానీ వైకుంఠం అనే దానికి గూగుల్ మ్యాప్ లేదు మా దగ్గర, ఎక్కడో తెలియదు మాకు కదా అని ఆయన అంటున్నారు. బ్రహ్మకే తెలియలేదు స్వామి, మీకెలా తెలుసు, అహం వేద్మి అంటున్నారు.
దాని తర్వాత ఇది చూడండి ఆశ్చర్యం, ఋగ్వేదంలో నాసరీయ సూక్తం మనకు సూక్తం. దాంట్లో ఏముంటుందంటే వేదం ఏంటుంది, వేదం ఏంటంటే క్లియర్గా చెప్పదు, చెప్పినట్టు చెప్తుంది మళ్ళీ కన్ఫ్యూజ్ చేస్తుంది, పజిల్ లాగా మనం తెలుసుకోవాలి. సో అంగ వేద ఇది వాన వేద అని పరమాత్మ యొక్క ప్రభావం పరమాత్మకే తెలుసో తెలీదో అని అంటుంది. పరమాత్మకే తెలియదంట, మీకు తెలుసు అంట, అహం వేద్మి అంట. ఇలా అంటుంటే ఏమైంది దానికి ఆయన ఆన్సర్ ఇస్తుంది. విశ్వామిత్ర మహర్షి ఏమంటున్నారు, కేనోపనిషత్తులో ఒక విషయం తెలీదు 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 అని ఎందుకంటుందంటే, యస్య అమతం తస్య మతం, మతం యస్య నవేద సహ అని కేనోపనిషత్తులో ఒకటి. ఎవరికి తెలుసు అను అంటాడో వాడికి తెలియదు, ఎవరికి తెలియదు ఎప్పటికీ తెలుసుకోలేను అని గ్రహిస్తాడో వాడికే తెలుసు. అదే విషయం, నేను అహం వేద్మి అని నేను తెలుసు అని ఎందుకంటున్నానంటే, పరమాత్మ యొక్క వైభవం నేను తెలుసుకోలేను అనే సత్యాన్ని నేను గ్రహించాను కాబట్టి. మునులందరూ నాకు తెలీదు, బ్రహ్మ నాకు తెలీదు అని ఎందుకంటున్నానంటే, వాళ్ళు సర్వజ్ఞత, నేను ఎంత ప్రశ్న తెలుసుకోలేను, ఏదో నా అందం కోసం, నా ఆనందం కోసం, నా అనుభూతి కోసం ఏదో కొంచెం తెలుసుకుంటున్నాను. ఇప్పుడు వేదం అంతా ఒక ఆయన చదివాడు, ఎంత అని చదువుతాడు, వేదమే అనంతం, అనంతా వై వేదాహ అని వేదమే అంటుంది, వేదం అనేది అనంతం అని వేదమే అంటుంది. ఎక్కడ తెలుసుకుంటాం, ఎంత అని తెలుసుకుంటాం, తెలుసుకోలేదు. అయితే అదే అంటున్నారు కాబట్టి నేను అలా తెలుసుకుంటాను. అయితే ఏంటంటే దాంట్లో క్షత్రియుల్లో కూడా ఎవరు ఇది తెలుసుకుంటారు, అదే ముఖ్య వాడే క్షత్రియుడు అని ఏంటంటే పురుష సూక్తంలోనే వస్తుంది. తస్య ధీరా పరిజానంతి యోనిం రేచినాం పదమిచ్చంతి వేదసహ అని వేదజ్ఞానం పొంది ఎప్పుడెప్పుడు శ్రీవైకుంఠం వెళ్తాను, ఎప్పుడెప్పుడు స్వామివారితో కలిసి ఉంటాను అనే దాని వాడే అసలైన ధీరుడు అని, అసలైన క్షత్రియుడు వాడే, నేను అసలైన క్షత్రియుడిలా అలా ఉండే కదా. ఇప్పుడు దాని తర్వాత తపస్సు చేసి బ్రాహ్మణత్వం పొంది మహర్షిలా అయ్యాడు విశ్వామిత్ర, ఆయన అలా మాట్లాడారు. అయితే ఏంటి తేడా అంటే, విశ్వామిత్ర మహర్షి కూడా క్షత్రియులే కదా, అసలు చెప్పాలంటే ఆయన కూడా ఇక్ష్వాకు వంశమే, గాది ఒక కొడుకు కదా, గాది కూడా పూర్వీకం చూసుకుంటే ఇక్ష్వాకు నుంచే వచ్చాడు, ఒకే వంశమే. కానీ ఏంటంటే ఈయన దశరథుడు ఎలా తెలుసుకోలేకపోయాడు, విశ్వామిత్ర మహర్షి ఎలా తెలుసుకున్నాడు అంటే, మూడు విషయాలు చేస్తే పరమాత్మ గురించి తెలుసుకోవచ్చు అని ఉంది, దాంట్లో దశరథుడు రెండే చేశాడు, విశ్వామిత్ర మహర్షి మూడు చేశాడు. ఏంటంటే ఇది మన అదే యజ్ఞం దానం తప తపస్సు, యజ్ఞం దానం చేశాడు దశరథుడు, తపస్సు చేయలేదు, తపస్సు చేశాడు. భగవద్గీతలో కృష్ణుడే అంటున్నారు, యజ్ఞం దానం తపశ్చైవ పావనంతి మనీషిణ అంటున్నారు 18వ అధ్యాయం. యజ్ఞము దానము తపస్సు చేస్తేనే వాడు శుద్ధి అవుతాడు, ఒక మనిషి పరిపూర్ణంగా శుద్ధి పొంది అప్పుడే నా గురించి తెలుసుకుంటాడు. ఇది బృహదారణ్యక ఉపనిషత్తులో కూడా ఉంది. ఏంటంటే తమేతం వేదానువచనేన బ్రాహ్మణ వివదిశంతి యజ్ఞేన దానేన తపసా అనాశకేన, వేదం చదివి యజ్ఞం చేసి దానాలు అన్ని బాగా చేసి తపస్సు చేస్తేనే పరమాత్మ గురించి తెలుసుకోవాలి, ఆ స్థితిలో ఉన్నారు. అయితే అహం వేద్మి అనడానికి ఎంత ఆశ్చర్యమైన అర్థం. ఇంకోటి ఏంటంటే యోమామేవ అసమ్మూడో జానాతి పురుషోత్తమం సర్వద్విభజతి మాం సర్వభావేన భారత అని కృష్ణుడు అంటారు. అంటే ఏంటంటే నా గురించి పరిపూర్ణంగా తెలుసుకున్నవాడు అంటే ఏ శంక లేకుండా, అహం వేద్మి అని ఎంత కాన్ఫిడెంట్ అంటున్నారు, నాకు తెలుసు ఆయనే పరమాత్మ అని కాన్ఫిడెంట్గా ఎవడైతే నన్ను తెలుసుకుంటాడో వాడు ఏం చేస్తాడంటే, నా సేవే చేయాలని ఆలోచిస్తాడు. వాడి ప్రేమ ఎలా చూపిస్తాడంటే, నా సేవ చేయాలి, ఎలా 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 స్వామి సేవ చేయాలి, ఇంకా ఇంకా చేయాలి,
అదే రసం. అందుకే ఊరికి వచ్చారు కదా, రాముడు సేవ చేయాలి, నా కోసం పరమాత్మ దిగి వచ్చాడు, నా కోసం వచ్చాడు కాబట్టి సేవ చేయాలి. అహం వేద్మి అనడానికి ఇది అర్థం. మహాత్మానం అంటే నా కొడుకు ఊన షోడశ వర్షమే అన్నారు కదా, 16 ఇయర్సే అయింది. అహం వేద్మి మహాత్మానం. అయితే కాళిదాసు అంటున్నాడు రఘువంశంలో, తేజసాం నా వయస్ సమీక్షతే. ఏంటి అర్థమైంది మీకు? వయస్సుతో పని లేదు తేజస్వికి, వాడు చేయగలడని నాకు తెలుసు, నువ్వేంటి వయసు అంటారు కదా. అయితే అలా మనుషులకు తెలుసు కదా. అయితే దాని తర్వాత మహాత్మానం అని ఒక పదం వాడారు, దానికి వ్యాఖ్యానం. ముందు ఆత్మానం అనే పదానికి వ్యాఖ్యానం చూస్తే మహాత్మానం అర్థం. ఆత్మ అనే పదానికి మీరు మొత్తం శాస్త్రం చూశారనుకోండి ఒక 10-11 అర్థాలు ఆత్మ అనే పదానికి. జీవ జీవాత్ముడు అని, ప్రాణం అని, ఆత్మవంతుడు అంటే ధైర్యం ఉన్నవాడు, ధైర్యవంతుడు ఆత్మవాన్ ధైర్యం ఉన్నవాడు. శరీరాన్ని కూడా ఒకసారి ఆత్మ అనే సంబోధిస్తుంది వేదం అక్కడక్కడ. మన స్వభావం కూడా అదే, వాడు ఆత్మీయత అంటే వాడి స్వభావం, వాడి డిఫాల్ట్ స్టేట్ అది. దాని తర్వాత పరమాత్మని కూడా ఆత్మ అని సంబోధిస్తుంది అక్కడక్కడ. దాని తర్వాత ప్రయత్నం చేసేది ఆత్మీయంగా ప్రయత్నించాడు అని అంటారు. దాని తర్వాత సూర్యుడిని అంతర్యామిగా, ఆ ఆత్మని సూర్యుడితో అంట పోలుస్తుంది ఒక్కొక్కసారి, అగ్నితో పోలుస్తుంది ఒక్కొక్కసారి, బుద్ధినే ఆత్మ అంటుంది ఒకసారి, వాయు ప్రాణవాయువు అంటారు దాన్ని ఆత్మ అంటుంది. సరే ఎన్ని రకాలుగా చూసుకున్నా ఇప్పుడు ఆత్మకి ఇన్ని అర్థాలు ఉన్నాయి, మళ్ళీ మహాత్మకి దానికి ఇప్పుడు చెప్తున్నారు ఎవరు, మన పెరివాచానికి మహాత్మానం అనే పదం ఎందుకు వాడారు, చాలా టెక్నికల్గా ఉందా, చాలా రసం ఇది, చాలా ఆశ్చర్యమైన విషయం. అయితే ఫస్ట్ ఏంటి, జీవ ప్రాణ అనే విషయం ఉంది కదా. ఏంటంటే జీవాత్మకి, జీవాత్మ జీవుడు అనేది ఆత్మ అయితే పరమాత్మ ఏంటి తెలుసా అండి, పరమాత్మ అనేవాడు ఆ జీవాత్మలందరినీ శరీరంగా పెట్టుకున్నవాడు. అంటే మీకు అర్థం అవ్వాలంటే, నేను ఇందాకే చెప్పాను కదా, ఈ మూడు మధ్యలో రిలేషన్షిప్ అర్థం కాకుండా గొడవ. శంకరాచార్యులు ఒకరు ఉన్నారు, మధ్వాచార్యులు ఒకరు ఉన్నారు, రామానుజాలు ఇలా చాలా ఉన్నారు. అయితే రామానుజాచార్య అంటే శంకరాచార్యుల వారు వేరే ఫిలాసఫర్స్ అందరూ బేసిక్లీ, నింబార్కాచార్యులు అయినా ఎవరైనా వేదాంత భాష్యం రాసిన వాళ్ళు సెలెక్టెడ్ పోర్షన్సే తీసుకుంటారు వేదం నుంచి. అంటే వాళ్ళకి తగినట్టు కొన్ని పాయింట్స్ ఉంటాయి, జీవాత్మ పరమాత్మ ఒకటే అని శంకరాచార్యుల వారు చెప్పినట్టు, అద్వైతం మిగతాదంతా మాయ అన్నట్టు ఉంటాయి కొన్ని, వారు అవి మాత్రమే తీసుకొని ప్రమాణంగా చూపిస్తారు, దాన్ని అద్వైత శృతి అంటారు. అలానే అభేద శృతి భేద శృతి అలా చాలా ఉన్నాయి, కానీ రామానుజాచార్యులు వారు చూపించిన శృతిని ఘటక శృతి అని అంటారు. ఘటక శృతి అంటే ఏంటంటే అన్నీ తీసుకుంటారు, అన్నీ తీసుకుని ఇది ఇలా ఉంది దీనికి ఎగ్జాక్ట్ ఆపోజిట్గా ఇలా ఉంది అన్నట్టు అనిపిస్తుంది, కానీ రెండు ఎలా కలపాలి అని చెప్తారు రామానుజాలు. అలానే ఘటకం అంటే ఏంటంటే కుండ అని అర్థం, కుండలో అన్నీ కలిపి ఉగాది పచ్చేలాగా అన్నీ కలిపి చేసినట్టు రామానుజాచార్యులు కరెక్ట్గా ఇస్తారు, చాలా ఆశ్చర్యంగా ఉంటుంది వ్యాఖ్యలు. అయితే ఒక సైడ్ ఏమో ఆత్మ పరమాత్మ వేరే అంటుంది వేదం, ఇంకో సైడ్ ఏమో రెండు ఒకటే అంటుంది. అది ఎలా వేరే ఎలా ఒకటి రెండు కలిపి చెప్తుంది ఏంటంటే జీవాత్మ పరమాత్మ ఒకటే. ఎలా అంటే ఈ ఆత్మకి ఇప్పుడు నేను లోపల ఆత్మ, ఆత్మకి శరీరం ఉంది కదా, శరీరం అనేది నేను కాదు, మీకు అర్థమవుతుందో లేదు, శరీరం అనేది నేను కాదు, శరీరంలో ఒక భాగం పైన నేను ఉంటాను, నేను లోపల ఆత్మగా ఉన్నాను. అందుకే ఎవరైనా పోతే ఆయన పోయాడు దీన్ని తగలబెట్టండి అన్నారు, ఎందుకంటే ఇది ఆయన కాదు, ఇన్ని రోజులు ఉన్నాడు ఇప్పుడు పోయాడు, ఆయన పోయాడు అంటారు. ఎక్కడ పోయాడు, ఇక్కడే ఉన్నాడు కదా అనొచ్చు కదా, ఆయన శరీరం ఇక్కడే ఉంది కదా, వెళ్ళిపోయాడు. అయితే రామానుజాచార్యులు ఫిలాసఫీ సింపుల్గా మీకు అర్థమయ్యేటట్టు చెప్పాలంటే ఈ ఆత్మ అనేది శరీరంతో ఒకటిగా ఎలా ఉందో
వేరు తెలియట్లేదు, అటాచ్డ్గా ఉంది. ఇదే ఆత్మ అన్నట్టు, ఇదే ఆత్మో ఏమో అన్నట్టు అంత కలిసిపోయింది అలా. కానీ వేరే, కానీ కలిసి ఉంది, విడదీయలేనట్టుంది. అలానే ఆత్మ లోపల పరమాత్మ ఉన్నాడు కదా, ఆయన ఇవి వేరే కానీ కలిసిపోయి ఉంది. ఈ శరీరం ఆత్మ మీద ఎలా ఆధారపడి ఉందో, లోపల ఉన్న ఆత్మ లోపల పరమాత్మ ఉన్నాడు కదా, ఆ పరమాత్మతో ఈ ఆత్మ ఆధారపడి ఉంది. అంతర్యామిగా ఆయన ఉన్నాడు, ఆయనకి అధీనంలోనే ఉంది, కానీ కలిసిపోయి ఉండడం వల్ల ఒకటేలా అనిపిస్తుంది. కానీ నిజానికి రెండు అర్థమైందా, ఇంతే సామాన్య రెండు కలిపారు. అయితే దాంట్లో కొన్ని ప్రమాణాలు, మహాత్మానం అంటే ఏంటంటే జీవాత్మ శరీరం అని రెండు ఉన్నాయి కదా, దాన్ని తీసుకుంటారు. జీవాత్మ అంటే ఆత్మ, మరి మహాత్మ అంటే శరీరం జీవం రెండు ఆత్మ అంటే, మరి పరమాత్మ ఎవరు అంటే మనం ఆయనకి శరీరంలో ఉన్నాం కదా. నాకు ఇది శరీరంలో ఎలా ఉందో మనం ఆయనకి శరీరంలో ఉన్నాం కదా. విశ్వం మొత్తం ఆయనకి శరీరంలో ఉంది, ఆయన లోపల పరమాత్మలో ఆయన ఉండి విశ్వం అంతా శరీరంలో ఉంటే, ఈ శరీరం అనేది ఆత్మ మీద ఎలా ఆధారపడి ఉంటుందో ఆయనకి తగినట్టు ఆయన అధీనంలో ప్రవర్తిస్తుంది. అందుకే ఆయనకు విష్ణు అని పేరు. విష్ణు అంటే ఎవరంటే విశ్వం ఎవరి మీద ఆధారపడి ఉందో ఆయన విష్ణు అని పేరు. అదే విష్ణు అంటే, అందుకే విష్ణు అని పేరు. అయితే దానికి ప్రమాణం ఏంటంటే, యస్య ఆత్మా శరీరం యం ఆత్మాన వేద, ఎవడికి ఆత్మ శరీరమో కానీ ఆ ఆత్మకి తెలియట్లేదు అది పరమాత్మకి శరీరం అని, వాడే పరమాత్మ అని అంటాడు ఒక ప్లేస్లో. అర్థమైంది అనుకో, మనకి తెలియట్లేదు మనం ఆయన మీద ఆధారపడి ఉన్నామని, కానీ ఆయనకి తెలుసు. యస్య ఆత్మాన శరీరం కానీ ఆత్మాన వేద, ఆత్మకి తెలియదు. ఎందుకంటున్నారంటే ఈయన మహాత్మ కదా, పుట్టి ఆత్మ అంటే శరీరం ఆత్మ అయితే మహాత్మ ఎవరు, ఈ ఆత్మని శరీరంగా ఉన్నవాడు. కాబట్టి మహాత్మానం అంటే ఏంటి, ఆ మహాత్మాన మీద రాముడు ఉన్నాడే ఆ మహాత్మ, మహాత్మానం అంటే అదొకట. సరే ధైర్యం అనుకున్నారు అనుకోండి, ఏది ధైర్యం అంటే ఏంటంటే ఆపత్యపి స్వకార్యేషు కర్తవ్యస్థ స్థితి స్థితి, ఎంత ఆపద వచ్చినా ధైర్యంగా ఉంటాడు మహాత్మ ఆయన. అట్లాంటి ధైర్యం ఎవరికి ఉంది, యుద్ధకాండంలో మూల బలం అని ఒక బలం వస్తుంది, అందరూ ఏ అసురుడిని పంపించినా చంపేస్తున్నారని రావణాసుడు ఏం చేస్తారంటే మూల బలం అని ఒక సైన్యం, ఒక 100,000 సైనికులు వాళ్ళని పంపిస్తారు. వాళ్ళందరూ భయపడిపోతారు, ఏంట్రా ఇంతమంది వచ్చారు సడన్గా ఎక్కడి నుంచి వచ్చారు అని. అదొక ఆర్మీ, చాలా ఆపద వస్తేనే దాన్ని వాడతారు, రిజర్వ్ సైన్యం. ఒక 1,00,000 మెంబర్స్ 25,00,000 మెంబర్స్ ఎంతో వచ్చారు, వీళ్ళ వల్ల హ్యాండిల్ చేయట్లేదు సుగ్రీవుడు, ఎవరు చేయట్లేదు. అయితే రాముడు మీరు ఆగండి నేనే చేయాలి ఇది రాముడు వచ్చి శరవర్షం బబర్ష అని అంటాడు, బాణాల వర్షం కురిపించాడు. ఇట్లా అంటాడు రాముడు, బాణం వేస్తే ఎలా ఉంటుందంటే 5 స్పీడ్లో ఫ్యాన్ తిరిగినట్టు కనిపించదు, గాలే వస్తుంది, ఫ్యాన్ ఎలా తిరుగుతుందో కనిపించదు. ఎప్పుడు బాణం తీస్తాడు, ఎప్పుడు సంధిస్తాడు, ఎప్పుడు కొడతాడు ఏం తెలియదు, బాణం ఆరోస్ పడ్డమే తెలుసు. అలా కొడతాడు అంటే ధైర్యం అంటే 1,00,000 సైన్యం, అంత 100,000 సైన్యం ఉంటే అది ధైర్యం, మహాత్మానమే. నాకు తెలుసు నువ్వేం భయపడుతున్నావు, ఇద్దరు రాక్షసుల్ని చంపడానికి భయపడుతున్నావు, ఆయన ఎట్లాంటి రాక్షసుల్ని చంపుతాడో నాకు తెలుసు కదా, మహాత్మానం ఆయన అని అంటున్నాను. దాని తర్వాత దేహం, దేహం అంటే ఏదో మనలాంటి దేహం అనుకున్నావా, ఆయన మహాత్మ. ఏంటి అప్రాకృతమైన శరీరం, పంచభూతాలతో చేసిన శరీరమే కాదు, మనలాగా రక్తం మాంసం మలం అదంతా ఉంటుందా. నేను ఇస్కాన్ లాంగ్వేజ్లో చెప్పాలంటే ట్రాన్సెండెంటల్ బాడీ అని అంటారు. అప్రాక ఈ ప్రకృతి సంబంధమే లేని ఒక శరీరం, దివ్యమంగళ స్వరూపం అంటారు. అది వేదమే అంటుంది, యజుర్వేదంలో ఏమంటుంది, తస్య నతస్య ప్రకృతామూర్తి మాంసమేధోస్తి సంభవ, మాంసం మేధ ఇవన్నీ ఉండనే ఉండదు ఆయన, అప్రాకృతమైన శరీరం. అయితే దాని తర్వాత పరమాత్మ అంటే ఎట్లాంటి పరమాత్మ అంటే, యస్మాత్ పరం నా పరమస్తి కించిత్, ఆయనకు మీద ఎవరు లేరు.
అని తైత్రీయ ఉపనిషత్తు అంటుంది. సరే ఆయనకు సమన్గా ఎవరైనా ఉన్నారేమో అని ఒక డౌట్ వస్తుంది ఆయనకి. ఎందుకంటే పెద్దవాళ్ళు ఏంటంటే సమన్గా ఎవరైనా ఉన్నారు. దానికి మళ్ళీ శ్వేతాశ్వాత ఉపనిషత్తు అంటే నా తత్ సమస్త అభ్యధికశ్చ దృశ్యతే. ఆయనకి సమంగా ఎవరు లేరు, ఎక్కువ లేరు. అట్లాంటి మహాత్మ ఆయనకి సమంగానే ఎవరు లేరు. ఏదో రాక్షసులకి భయపడతాడో నువ్వు అంటున్నావు. యత్నం ప్రయత్నం ప్రయత్నత స్వాత్మా ధర్మ సత్ ఉత్సాహో భావనా భావన చ సహా. మనమందరం ప్రయత్నం చేస్తాం ఆత్మ రక్షణ అంటే. ఆయనకేం ఆయన ఎలా ప్రయత్నిస్తాడు తెలుసా, మనల్ని కాపాడాలి. ఒక్కొక్క అవతారం వీడిని లాస్ట్ ఆత్మలో సేవ్ చేయాలి, ఈ అవతారంలో సేవ్ చేయాలి వీడిని. రామావతారంలో వచ్చాను, చాలా ట్రై చేశాను, వీడు దొరకలేదు, ఈసారి పట్టుకుంటాను, వీడు ఎలా ముక్తి పొందాడో. అలానే కదా, ఏ పోరా నిన్ను ఎవడు కాపాడుతాడా, ఎప్పుడైనా వదిలేస్తున్నాడా, నిరుత్సాహపడుతున్నాడా, అది స్టార్టింగ్లోనే వచ్చింది. దేవతలందరూ మాట్లాడుకుంటే ఆయనే వచ్చాడు, ఆయన్ని ఎవరు పిలవలేదు అసలు. ఈ రావణాసురుడు ఎంత ఇది చేస్తున్నాడండి అంటే ఆయనే వచ్చేసి నాకు వేదాంతేశ్వరులు అదే వ్యాఖ్యానం రాస్తారు. ఏం రాస్తారంటే, దివ్య వస్త్ర ఆభూషణ ఆయుధంగళుడన్ రక్షణ సన్నాహత్తాల్. రక్షణం చేయాలని ఉత్సాహం. మనకు నచ్చిన పదార్థం వండారనుకోండి, ఇవాళ ఎలాగైనా తినేసే మనకు ఉత్సాహం కదా. రక్షణ నేను నా పని నేను అమ్మయ్యా, రక్షణ అంటే ఊరికొస్తా ఉత్సాహం. అట్లాంటి ఉత్సాహం రక్షించడానికి ఉత్సాహం, మళ్ళీ యాగ సంరక్షణ చేయడానికే ఉన్నాడు ఆయన. ఎన్ని యాగాలు కాపాడడానికి వచ్చాడయ్యా, నువ్వేమో చేయొద్దు ఆయనే చేస్తాడన్నా చేయనివ్వకుండా ఉన్నావు నువ్వు కదా మహాత్మానం ఆయన. మీరు ఆలోచించండి, మన ఆచార్యులు ఇలాంటి వ్యాఖ్యానం రాకపోతే మనకు తెలియదు అసలు. దాని తర్వాత సరే ఆత్మ అంటే సూర్యుడు అనుకున్నారనమాట. సుందరకాండలో సీతమ్మ ఒక విషయం అంట, ఆంజనేయ స్వామి అది చూపిస్తాం. ఏమంటున్నారంటే, శరజాలాంశుమాన్శూర కపే రామ దివాకర శత్రురక్షోమయం తోయం ఉపశోషం నహిష్యతి. హనుమ నా రాముడు ఎట్లాంటి వాడు తెలుసా, సూర్యుడు తన తేజస్సుతోనే సాగరాన్ని కూడా ఇంకింపజేస్తాడు. ఈ అసురులు అనే వాళ్ళు ఒక సాగరం అయితే, రాముడు కళ్ళు చూపుతోనే ఇంకింప చేసేయగలడు. అట్లాంటి సూర్యుడు ఆయన. రామో దివాకర అట్లాంటి రాముడు తన యొక్క తేజస్సుతోనే వాళ్ళని చంపేయగలే రాముడు నన్ను ఎందుకు కాపాడడానికి రావట్లేదు అని ఒక ప్రశ్న లేదు ఆ శ్లోకం చూపిస్తాను. సూర్యుడు ఆయన మహాత్మ, ఆయన స్వరూపంతోనే కాల్ చేస్తాడు, నువ్వేమో ఏదో అంటున్నావు. తర్వాత అగ్ని, ఆత్మకి అగ్ని స్వరూపం అని తీసుకున్నారు. అమిత పావకోపం నిర్దహేదపి కాకుత్స్థ క్రుద్ధస్తీవ్రేణ చక్షుషా. కళ్ళు ఎర్రబడ్డాయంటే అంతే, ఏమి మహర్షుల కళ్ళు ఎల్లబడ్డా కళ్ళు ఎర్రబడితేనే భస్మం. మరి రాముడు పరంతపహాయ కదా అంటాడు. అదే సీతమ్మ పోయేటప్పుడు తప్పిపోయినప్పుడు అంటాడు, దేవతలందరూ నాకు సాయం చేయట్లేదు లక్ష్మణ, నాకు కోపం వస్తుంది, మొత్తం మూడు ప్రపంచాలని ఒక బాణంతో నేను ఇది చేసేస్తాను. కోపంతో మాట్లాడతాను, పరమాత్మ పరతత్వం బయటకు వస్తుంది. సీతమ్మ లేకపోతే వస్తుంది, సీతమ్మ ఉంటేనే సౌలభ్యం, సీతమ్మ లేదంటే అలానే అటాక్ అది ఇది ధ్వంసం. దాని తర్వాత మతి బుద్ధి ఎంత సర్వశాస్త్రార్థ తత్వజ్ఞ మాట్లాడితే, విశ్వామిత్ర మహర్షితో ఎలా మాట్లాడో తెలుసు, వశిష్ఠుడితో ఎలా మాట్లాడో తెలుసు, సీతమ్మతో ఎలా మాట్లాడో తెలుసు, సుగ్రీవుడు కోతితో ఎలా మాట్లాడాలో తెలుసు, అన్నీ తెలుసు అట్లాంటి వాడు. దాని తర్వాత వాయు ప్రాణవాయువు అనుకున్నారనుకోండి, చాలా ఆశ్చర్యం. ఇది ఏమంటున్నారంటే, ఇదొక శ్లోకం, మృత సంజీవనం హి రామ వృత్తాంతం. ప్రాణవాయువు ఏంటంటే రామ కథే ప్రాణవాయువు, రాముడి గురించి వినడమే ప్రాణవాయువు. రాముడి గురించి వినడమే ప్రాణవాయువు అయితే మరి రాముడు మహాత్మ, ఆయన కథ వింటేనే సంరక్షింపబడతారే, మరి అట్లాంటి వాడు గురించి నీవు ఏమనుకుంటున్నావు మహాత్మ అని ఇన్ని అర్థాలు ఇచ్చారట ఆశ్చర్యంగా అంటున్నారు. దాని తర్వాత రామం నాకు పదం వాడు, రామం అంటే రామం అని ఎందుకన్నారంటే సౌలభ్యం. మహాత్మానం అంటే పరతత్వం,
రామం ఆ మహాత్మ అయినా ఈ రామం ఇది విష్ణు సహస్రనామంలో కూడా వస్తుంది. ఏమొస్తుందంటే లోకనాథో భక్త వత్సల అని వస్తుంది ఒక ప్లేస్. లోకనాథో భక్త వత్సల ఆయనే ఇక్కడ ఉన్నాడు అని. కాబట్టి ఆయన అట్లాంటి పరమాత్మ ఎంత ఉత్తముడు అంటే ఈ మహాత్మ అనే ఆయన మహాత్మ్యమే ఆయన రాముడిగా రావడం అని తెలిసి గొప్పగా ఉన్నవాడు ఇంకా గొప్పగానే అవుతున్నాడంటే వాడి గొప్పతనం తెలియదు. తక్కువగా ఉన్నవాడు ఇంకా తగ్గిపోతున్నాడంటే వాడు నశించిపోయినాడు. తక్కువగా ఉన్నవాడు కొంచెం పైకి వచ్చిన గొప్పగా ఉన్నవాడు వాడి కోసం కొంచెం కింద దిగితే ఇద్దరు గొప్పవాళ్ళు. విశ్వామిత్ర మహర్షి తక్కువైన మానవ జాతిలో పుట్టి తపస్సు చేసి రాముడి గురించి తెలుసుకున్నాడు కాబట్టి ఆయన గొప్పవాడే. అహం వేద్మి అంట. రాముడు మన కోసం దిగాడు రాముడిలాగా కాబట్టి ఆయన ఇంకా గొప్ప. అర్థమైందా? ఇది వేదమే అంటుంది సౌశ్రేయాన్ భవతి జాయమాన. ఆయన అవతారం చేసే కొద్దీ ఆయన కీర్తి పెరుగుతుంది. ఒక్కొక్క ఇంకో అవతారం చేసి కీర్తి పెరుగుతుంది. మనం ఇంకో జన్మ ఇస్తే ఎడితే మన కీర్తి తగ్గుతుంది. పాపాత్ముడు వీడు మళ్ళీ పుట్టాడు కదా కదా. కాబట్టి అటువంటి రాముడు మహాత్మా. ఆ రాముడు మళ్ళీ ఎవరు? సత్యపరాక్రమం. సత్యపరాక్రమం అంటే ఏంటంటే రాముడు సత్యంతో లోకాన్ని గెలుస్తాడు. సత్యానికి ఎదురుగా పరాక్రమం నించోదు. ఒకడు సత్యవాదిగా ఉన్నాడు అనుకోండి, వాడిని మీరు కొట్టారు, తిట్టారు, చంపేశారు, అయినా మీరే నశిపారు, మీరే నశిస్తారు. కాబట్టి రాముడికి సరే పరాక్రమం లేదు అని అనుకున్నా సత్యవాది అయ్యా. రాముడి సత్యం ముందు ఏది నించోదు. సత్యైన లోకాన్ జయతి అని అంట. సత్యంతోనే లోకాన్ని గెలుస్తాడు ఆయన. సత్యంతోనే ఇంకేది అవసరం. ఇది ఇంద్రజిత్తుని చంపలేకపోతే లక్ష్మణుడు ఏ ఆయుధం వేసినా చచ్చిపోడు. దాని తర్వాత ఒకే ఒక మంత్రం అంటాడు, ధర్మాత్మ సత్య సంధ్యశ్చ రామో దాశరథి యది. నా అన్నయ్య రాముడు ధర్మాత్ముడైతే సత్యసంధుడైతే ఈ బాణం వాడిని కొట్టుకాక అంటే అది మంత్రం అయిపోయింది. రాముడు సత్యం వల్ల జయించడం అనేది రాముడికే కాదు రామ భక్తులకు కూడా సాధ్యం. నా రాముడు సత్యవాది అయితే నాకు ఈ పని జరగని అని ఆ మంత్రం అదే శ్లోకం మీరు చెప్పారనుకోండి జరుగుతుంది అని మంత్రం అన్నారు మన పెద్దలు. అయితే అట్లాంటి సత్యపరాక్రమం. ఇంకో సత్యపరాక్రమం ఏంటంటే చూడండి ఇంత ఆశ్చర్యం అంటే పరాక్రమం అంటే గొడవ పడ్డం, తప్పులు చేయడం అనుకోండి. సత్యపరాక్రమం అంటే నిజంగా తప్పులు చేస్తేనే కొడతారు. నిజంగా తప్పులు అంటే పెద్ద పెద్దవి నిజంగా చేస్తేనే కొడతారు. చిన్న చిన్న అధర్మాలు చేస్తే కూడా క్షమించి వదిలేస్తారు. ఇంకా వీడిని కొట్టడం వినా వేడే ప్రయోజనం లేనప్పుడే కొడతారు. భాగవతంలో ఉంది ఏముందంటే హిరణ్యకశిపుని చీలుస్తాడు కదా, చీలిస్తే హృదయంలో వెతుకుతాడు, ముందు హృదయాన్ని చీలుస్తాడు అంటారు కదా. తవకల కమలవరి దళిత హిరణ్యకశిపు తను బృంగం వక్షస్థలాన్ని హిరణ్యకశిపోర్ వక్ష చీలటంక అనకాల వక్ష. ఎందుకు చీలుస్తాడు? ఆ హృదయంలో అంటే వీడు బయట ఇలా ప్రవర్తిస్తున్నాడు, హృదయంలో నా గురించి కొంచెం ప్రేమ ఉంటే వదిలేద్దాం అని హృదయంలో చూస్తున్నాడు. అప్పుడు కూడా లేదు కాబట్టి చంపుతున్నాడు. సో సత్యపరాక్రమం, సత్యంగా నిజంగా ఉంటే చంపుతా, లేకపోతే లేదు. రావణాసురుడికి ఎన్నిసార్లు అవకాశం ఇచ్చాడు, నిజంగా నువ్వు ఇలానే ఉంటావా, నిజంగా ఉంటే చంపుతా, కొంచెం నా మీద ఉన్నా సరే ఒక్కసారి వచ్చే ఎంత ఛాన్స్ ఇస్తాడు, 4-5 సార్లు ఛాన్స్ ఇస్తాడు, విన్నాడు కాబట్టి చంపుతాడు. అట్లాంటి సత్యపరాక్రమం దయా స్వరూపమైన. దాని తర్వాత చాలా ఆశ్చర్యమైన విషయం ఏంటంటే వామనుడు చూసుకుంటే కొంచెం అసత్య పరాక్రమేమో అనిపిస్తుంది. అడిగింది చిన్న 3 పాదాల స్థలం కానీ పెట్టింది తేని పద అవిచక్రమే విష్ణు గోపాదాభ్య తతో ధర్మాన్ని ధారయన్. అయితే ఈయన అట్లాంటి వాడు కానీ రాముడు అట్లాంటివి చేయడే సత్యపరాక్రమం, సత్యంతోనే పరాక్రమం. అయితే రావణుడు శుకసారణులు అని ఇద్దరిని పంపిస్తాడు.
రాముడి ఆర్మీలో ఏమేమి ఉన్నాయి, ఏమేం సీక్రెట్స్ ఉన్నాయి అన్ని కనుక్కొని రా అని సీక్రెట్గా ఇద్దరిని వానర వేషంలోనే పంపిస్తాడు. విభీషణుడు పట్టేస్తాడు కళ్ళు చూసి, రే రండా రే ఏంట్రా మీరు పంపిస్తే, ఎవరు మీరు అంటే ఇలా రావణాసుడు పంపించాడు అంటే, అవునా సుగ్రీవ ఇక్కడ రా మొత్తం ఆర్మీ ఎంత ఉంది ఏమేమి వ్యూహాలు అన్నీ చెప్పేయండి. ఎందుకంటే నువ్వు ఎంత చేసినా నేనే గెలుస్తాను సత్యపరాక అంత ధైర్యం. విభీషణుడు శరణాగతి, విభీషణుడు వచ్చాడు కదా, ఇంకా రావణాసుడు చంపలేదు, సాగరమే దాటలేదు, సాగరం కూడా దాటలేదు, ఎలా వెళ్ళాలో ఇంకా ప్లానే వేయలేదు. విభీషణుడు రాగానే నీకు పట్టాభిషేకం చేస్తున్నాడు, ఇంకా రావణుడు చంపలేదు, చంపలేదు చంపలేదు సత్యపరాక అట్లాంటి సత్యపరాకం ఏం మాట్లాడుతున్నాను అయితే. దాని తర్వాత రాముడికి వెపన్ కూడా అవసరం లేదు, ఆయుధమే అవసరం లేదు. రాముడిలా ఉండే చంపేస్తాడు. సుఖసుప్త పరంతప అని ఉన షోడశ వర్షమే అంటున్నావు కదా, రాజీవలోచన పడుకుంటే తొందరగా పడుకుంటాడు అని. కానీ కాకాసుర వృత్తిలో ఏముందంటే, సీత ఒళ్ళో పడుకుంటాడు రాముడు, పడుకుంటేనే తెలుస్తుంది, బాణం వేసి చంపేస్తాడు, బ్రహ్మాస్త్రం వేసి చంపేస్తాడు. పడుకుంటేనే చంపేస్తాడు ఆయన. నువ్వు పడుకుంటాడేమో అని అనుకుంటున్నావు, నీలాంటి పరాక్రమం ఆయన సత్యపరాక్రమం. పడుకున్నా మేల్కొన్నా ఎలా చంపేస్తాడు ఆయన? క్షీరసాగరంలో ఏం చేస్తున్నాడు? హాయిగా పడుకున్నాడు కదా, కానీ అన్నీ చేస్తాడు కాబట్టి. అలా దాని తర్వాత వశిష్ఠోపి మహాతేజ, ఇంకా 5 నిమిషాలు ముగించేస్తాం. వశిష్ఠుడికి కూడా తెలుసు ఆయన పరాక్రమం ఏంటో. అంటే ఏంటంటే, వశిష్ఠుడు జనరలీ విశ్వామిత్రుడికి వశిష్ఠుడికి అవనే అవదు, కానీ ఈ విషయంలో ఇద్దరం ఒప్పుకుంటారు. వశిష్ఠుడిని అడుగు చెప్తాడు, నువ్వు సరే నేను చెప్పేది నీకు నమ్మట్లేదు, ఏదో నా స్వయం కారణం కోసం నేను ఏదో నీకు హాని కలిగించి నా ప్రయోజనాన్ని తీసుకొని వెళ్దామని నువ్వు అనుకుంటున్నావా? మీ కుల గురువునే కదా వశిష్ఠతీసి వశిష్ఠ, నీకోసమే ఉన్నాడు వశిష్ఠుడు, నీకోసమే ఉన్నాడు కదా కులగురువుగా, నీకు హితం చేయడానికి ఆయన అడుగు పోని, నాకు ఆయనకి అవ్వనే అవదు. కానీ ఈ విషయంలో ఇద్దరం ఒప్పుకుంటాం, రాముడు నాతో పంపిమని ఆయన అడిగితే పంపు అని అంటాడు చూడు. వశిష్ఠది వశిష్ఠ. ఇంకోటంటే మహాతేజ, నిష్ఠోపి మహాతేజ అంటే ఎంత తేజస్సు ఆయనకి, ఆయన తేజస్సుతోనే కదా ఒకసారి యుద్ధం చేద్దాం అనుకుంటే దిగ్బలం క్షత్రియ బలం బ్రహ్మతేజో బలం బలం. ఈయన విశ్వామిత్రుడికి వశిష్ఠుడికి గొడవైతే బాణంతో అన్నీ కొడతాడు, సన్యాసి కదా నా బ్రహ్మర్షి, ఒక బ్రహ్మదండం పట్టుకున్నాడు అంతే, అన్ని అస్త్రాలు వెళ్ళిపోతాయి లోపల. చి నా క్షత్రియ బలం మొత్తం వేస్ట్, బ్రహ్మతేజో బలం, ఎంత మహాతేజస్వి ఆయన, కాబట్టి నేను కూడా బ్రాహ్మణుని అవుతాను అని దాని తర్వాత ఎన్నో ఇయర్స్ తపస్సు చేస్తే బ్రాహ్మణత్వం అలా అంటున్నాడు. మహాతేజ ఆయన, ఆయన ఎందుకు అబద్ధాలు చెప్తాడు, ఆయన అడుగు కావాలండి. దాని తర్వాత అంటున్నారు ఏ ముఖ్యమైన విషయం ఏంటంటే, రాముడు పరమాత్మ తేజస్వరూపం ఇందాక చెప్పాను మహాత్మ, ఆ రాముడు డైలీ మొక్కుతున్నాడు వశిష్ఠుణ్ణి, ఆ వశిష్ఠుడు ఎంత మహాతేజస్వి అయి ఉండాలి మరి, ఆయన అడుగు చెప్తాడు. దాని తర్వాత కౌశికో యశసాం నిధి, నేను నా గురించి తెలుసు కదా ఎంత తపస్సు చేశాను, నేనే ఆయన నన్ను బ్రహ్మర్షి అని సర్టిఫై చేస్తేనే నేను ఒప్పుకుంటానని తపస్సు చేశాను, మరి ఆయన ఎంత బ్రహ్మ తేజస్వి అయి ఉండాలి, ఆయనని అడుగు చెప్తాడు. దాని తర్వాత ఒక సూత్రం ఉంది ఏంటంటే, తేషాం తేజో విశేషేణ ప్రత్యవాయోన విద్యతే అని ఆపస్తంభ సూత్రం ఉంది. తేజస్సులకు ఎట్లా అంటే వాళ్ళు తప్పు చేసినా వాళ్ళకి అంటదు, వాళ్ళ తేజస్సు వల్ల చిన్న చిన్న తప్పులు చేసినా అంటదు. కానీ ఈయన మహాతేజస్వి, తప్పులు చేసినా అంటదని తెలిసినా తప్పులు చేయదు. నీకు అనిపిస్తున్న చేయంటే ఒక అబద్ధం చెప్పేసి విశ్వామిత్రుడిని సపోర్ట్ చేద్దాం ఈసారి అని వశిష్ఠుడు అనుకుంటాడేమో అని అనుకుంటున్నావా, ఆయన ఉట్టి తేజస్వి అంటే చేస్తాడు, ఆయన మహాతేజస్వి అస్సలు చేయడరా, తప్పు చేసినా అంటదని తెలిసినా ఆయన చేయడు, నీకే సపోర్ట్ అంటాడు. అంటే ఆశ్చర్యమైన దాని తర్వాత ఏచేమే తపస్సు స్థిత, వీళ్ళొద్దు వశిష్ఠ మహర్షి వద్దా, ఇక్కడ తపస్సులు అందరు ఉన్నారు, ఇంకా ఎన్నో ఉన్నారు కదా, జాబాలి కాశ్యప వామదేవ
ఎంతోమంది ఉన్నారు, వాళ్ళని అడుగు. వాళ్ళ అందరూ ఏం చేస్తున్నారంటే కర్మయోగం చేశారు, దాని తర్వాత జ్ఞానయోగం పొంది, దాని తర్వాత భక్తి యోగం పొంది. భక్తి యోగం పొంది అలా ఉంది. ఇది మూడు స్థితి. ఇది త్యాగరాజ స్వామి కూడా అంటారు, ప్రేమము పీరి అని అంటారు. అది ఎన్నో పాట అది, అది మూడు విధాలు. అది రామానుజాచార్య చెప్పింది, పరభక్తి, పరజ్ఞాన, పరమభక్తి అని అంటారు. జ్ఞాన దర్శన ప్రాప్తి, ముందు జ్ఞానం వస్తుంది, దాని తర్వాత దర్శనం, దాని తర్వాత ప్రాప్తి. ఆ స్థితిలో ఉన్నారు. ప్రాప్తి ఎప్పుడెప్పుడు రాముడు వస్తాడా అని వెయిట్ చేస్తున్నారు. వాళ్ళ కోసమే వచ్చాడు రాముడు కాబట్టి, కావాలంటే వాళ్ళని అడుగు అని అంటారు. ఇంత ఆశ్చర్యమైన విషయం. అయితే ఇలా మన విశ్వామిత్ర మహర్షి ఇంత ఆశ్చర్యంగా, ఏ చేయమే తపస్సు స్థిత అని అంటారు. కావాలంటే ఆయన అడుగు, అడిగి నువ్వు డిసైడ్ చేసి నాకు చెప్పు అని అంటారు. కాబట్టి ఇంకా చాలా ఉన్నాయి. అయితే ఈ చూసారా శ్లోకానికి మొత్తం ఆన్సర్ వచ్చేసింది. ఏమన్నారు, ఊన షోడశ వర్షోమే రామో రాజీవలోచన నయుద్ధ యోగ్యతామస్య పశ్యామి సహ రాక్షసై, అన్నీ వచ్చేసి ఆ స్తోత్రం మొత్తం తెలుసు. ఇంకొక్క విషయం ఉంది ఏంటంటే, వేదంలో కొన్ని చోట్ల భగవంతుడికి ఆకారం లేదు, రూపం లేదు, నిరాకార నిర్గుణ బ్రహ్మం అని కొన్ని కొంతమంది అంటారు అద్వైతులు. వాళ్ళని ఈ బ్రహ్మకుమారి వీళ్ళ అందరు ఇదే మెడిటేట్ ఆన్ సమ్ పాయింట్ ఇట్లాంటివి చాలా మనం అలాంటివన్నీ ఒప్పుకోం. భీమంగళ స్వరూపం, ఆ స్వరూపం మీదే ప్రేమ కలగాలి, కృష్ణుని చూస్తే గౌగలించుకోవాలనిపించాలి. అయితే కొన్ని చోట్లేమో వేదం ఉంది, సర్వగంధ సర్వరస అని అంటుంది వేదం. ఆయనకు అన్ని గంధాలు ఉన్నాయి, అన్ని ఆకారాలు ఉన్నాయి, దివ్యమంగళ స్వరూపం అంటుంది. ఒక ప్లేస్లేమో ఆకారం లేదు, గుణం లేదు, మరి రెండు ఎలా ఎలా అవుతుంది పొందు? రామానుజాచార్యులు అంటారు. అందుకే రామానుజాచార్య వశిష్ఠ వేదవ్యాస మహర్షి వేదాంత సూత్రం రాసేటప్పుడు ఆధరాత లోపహ అనే ఒక సూత్రం ఉంటుంది. అంటే ఏంటంటే, చాలా ఆధారంగా చెప్పింది కాబట్టే, అంటే మీకు అర్థమయ్యేటట్టు చెప్పాలంటే, ఈయనకి సర్వగంధం ఉంది, సర్వరూపం ఉంది, అన్ని గంధాలు ఉన్నాయి ఆయనకి, అంటే అన్ని ఫ్రాగ్రెన్సెస్ ఉంటాయి, అన్నీ ఉన్నాయి అని అనుకున్నారనుకోండి, వెంటనే మనకి ఏ ఆలోచన వస్తుంది? మన గంధం కూడా ఆయనకు ఉందేమో, మన చెమట గంధం కూడా ఆయనకు ఉందేమో, ఈ ప్రాకృతిక గంధం కూడా ఆయనకు ఉందేమో అని అనిపిస్తుంది కదా. దానికి వేదం అంటుంది ఆ గంధ అని. నువ్వు నీకు రూపము గుణము అన్ని రూపాలు స్వరూపం అన్ని జ్ఞానం ఉంది అన్ని గుణాలన్నీ ఉన్నాయని వేదం చెబితే నీకున్న గుణాలు కూడా ఆయనకు ఉన్నాయేమో అని అనుకుంటావేమో అని అగుణం నిర్గుణం నిరాకారం అని అంటుంది. కానీ ఆయనకి లేదు అని కాదు, ఎందుకంటే ఆధరాత్, ఎంత ఆధారంగా చెప్తుంది వేదం, ఆధరాత లోపహ, ఆధారంగా చెప్పింది కాబట్టి లోపాలు ఏమీ లేదు, విమంగళ స్వరూపం అని రామానుజాచార్యులు. అదే వేదాంతేశ్వరులు అంటున్నారు గోదాస్థుతిలో, ఎం సర్వగంధ ఇది సాధారణ ఉద్వహంతి, ఆయనకు అన్ని గంధాలు ఉన్నాయని సాధారణంగా, అదే ఆధారాతో అది తీసుకొని సాధారణ ఉద్వహంతి, ఇంత ఆధారంగా అంటుందే వేదం. అయినా ఆయన ఏం చేస్తున్నాడు, ఆయనకు అన్ని గంధాలు ఉన్నాయని, మంచి మంచి గంధాలన్నీ ఆయనకే ఉన్నాయి. అయినా ఆయన ఏం చేస్తున్నాడు, గోదాదేవి మాలలో ఉన్న గంధం ఆయనకి కావాలి అని. ఈ గంధాలన్నీ ఉన్నాయి కానీ గోదాదేవి యొక్క దివ్యమంగళ స్వరూపం నుంచి వచ్చిన ఆ మాలకి ఉన్న గంధం నాకు లేదు అంటున్నాను. అందుకని ఆమె మాల వేసుకుంటుంది, గోదాదేవి యొక్క పరతత్వం చూపిస్తుంది. గోదాదేవి అంటే ఏదో భక్తురాలు అనుకుంటాం కదా, సాక్షాత్ మహాలక్ష్మి కాబట్టి ఆవిడ గంధం కావాలని ఆశ పడుతుంది. కాబట్టి ఇదే భక్తి ఆశ్చర్యమైన అది. కాబట్టి దాన్ని నిరూపణం చేసే శ్లోకం మహాత్మాను అంటే బయట బయట చదివేస్తే తెలియదు మనకి. రామం సత్యపరాక్రమం వశిష్ఠోపి మహాతేజ ఏ చేయమే తపసి స్థిత, వాళ్ళని వాళ్ళ దారిలో నడుస్తేనే మనకి రాముడు మహాత్మానం రామ. ఆ మహాత్మే ఇన్ని గుణాలున్న గుణవాన్ చెప్పండి కదా మొట్టమొదటి ప్రశ్న వాల్మీకి అడిగింది గుణవాన్. కాబట్టి ఆ రాము ఆ మహాత్ముడే ఈ రాముడిలా వచ్చాడు మాకోసం, మాకోసం వచ్చాడు, అందుకే వెతుక్కుంటూ వచ్చాను అని చెప్తున్నాను. దాని తర్వాత
వశిష్ఠ మహర్షి ప్రసంగం ఉంటుంది. ఎందుకు వశిష్ఠోపి మహాతేజ అని అన్నారంటే, వేదంలో ఒక విషయం ఉంది, ఇదే లాస్ట్, ఇంకెక్కువ విసిగించాలి. ఎందుకంటే చెప్తే మర్చిపోతా మళ్ళీ నెక్స్ట్ వేరే నెక్స్ట్ వీక్ వేరే కాంటెక్స్ట్. ఏంటంటే వేదంలో ఒక విషయం ఉంది, ఏంటంటే ఋషయోవా ఇంద్రం పశ్యన్ అని ఒక విషయం, యం వశిష్ఠం ప్రత్యక్షమ పశ్యతి సోబ్రవీత్ బ్రాహ్మణం తే వక్ష్యామి అని ఒక విషయం. మహర్షులందరూ సాక్షాత్కరించరిక్కపోయారట పరమాత్మ. అప్పుడు వశిష్ఠుడు ఒక్కడే, వశిష్ఠుడు ఎంత తపస్వి అంటే తన శరీరంలో ఉన్న కళ్ళతో చూడగలిగాడు, జ్ఞానచక్షుషే కాదు శరీరంతో ఉన్న కళ్ళతోనే పరమాత్మను దర్శించగలిగాడు. అప్పుడు మీరే చూశారు కదా మీకు ఓ విషయం, ఓ బ్రాహ్మణ నువ్వే బ్రాహ్మణుడు, బ్రాహ్మణుడు అంటే పరమాత్మని నీ తపస్సుతో నీ తేజస్సుతో దర్శించగలిగి కాబట్టి నువ్వే బ్రాహ్మణుడు, కాబట్టి నీకు ఒక విషయం చెప్తాను చూడు అని వేదం ఒక విషయం చెప్తుంది. యజుర్వేదం ఏమంటుందంటే, నువ్వు ఏ వంశంలో పురోహితుడిలా ఉంటావో ఆ వంశంలో సంతతి బాగుంటుంది, అదే వంశంలో నేను పుడతాను అని ఒక విషయం అంటుంది వేదం. రాముడి గురించి రాముడే పరమాత్మే అంటారు. మహాతేజ వశిష్ఠోపి మహాతేజ అని ఎందుకన్నారంటే, ఆ రాముడు పుడతాడనే కదా వెయిట్ చేస్తున్నాడు, నేను ఎప్పటి నుంచి ఉన్నాడు, ఇక్ష్వాకు రఘు ఉన్నప్పటి నుంచి ఉన్నాడు, 38-40 కింగ్స్ వచ్చేసాడు అయినా ఉన్నాడు. ఒక్కొక్కళ్ళకి జాతకర్మ అన్నిటికీ అంతిమ సంస్కారం అంటే 39 కింగ్స్కి ఆయనే చేశాడు, సింటి పంతులు 38 కింగ్స్కి చేశాడు, పుడితే జాతకర్మ చచ్చిపోతే అంతిమ క్రింది, మధ్యలో ఎన్నెన్ని పెళ్ళి అన్నీ చేశాడు. ఎందుకంటే పరమాత్మ వస్తాడు నా ఒడిలో కూర్చుంటాడు, ఆయనకి రామాన్ని నేను పేరు పెడతాను, రామా చెప్పు హరి ఓం అంటే ఆయన హరి ఓం అంటే ఆయన మంత్రాలు నేర్చుకుంటాడు, ఆచమనం ఇలా చేయి అంటే చేస్తాడు. అటువంటి రాముడి కోసం ఉన్నాడు కదా మహాతేజస్వి ఆయన, ఆయన అడుగు అని అర్థం. కాబట్టి ఎలా ఆశ్చర్యమైన విషయం. దాని తర్వాత వశిష్ఠ మహర్షి మాట్లాడడం అనేది నెక్స్ట్ ఇంట్లో చూద్దాం. చాలా టెక్నికల్ సబ్జెక్ట్, చాలా భయపడ్డాను నేను సరిగ్గా చెప్తానే లేదు, ఎందుకంటే టెక్నికల్ కదా రాముడు అనుగ్రహం నాతో సరిగ్గా చెప్పండి. చతుర్ముఖేశ్వరముఖై పుత్ర పౌత్రాదిశాలినే నమః సీతాసమేతాయ రామాయ గృహమే దినే మంగళం కౌశలేంద్రాయ మహనీయ గుణాబ్దయ చక్రవర్తి తనుజాయ సార్వభౌమాయ మంగళం కవితార్కిక సింహాయ కళ్యాణ గుణశాలినే సుమతే వెంకటేశాయ వేదాంత గురవే నమః స్వస్తి ప్రజాభ్య పరిపాలయంతా న్యాయేన మార్గేణ మహిమహీషా గోబ్రాహ్మణేభ్య సోమస్తు నిత్యం లోకా సంస్థా సుఖినో భవంతు. కావేరీ వర్ధతాం కాలే కాలే వర్షతు వాసవ శ్రీరంగనాథో జేతు శ్రీరంగశ్రీష్ట వర్ధతాం శ్రీమతే రామానుజాయ మహా జై శ్రీరామ్.